小明，请问我们今天要讲什么故事 The Very Grumpy Bird。对 ，The Very Grumpy Bird。grumpy 就是心情不太好的意思哦。他为什么心情不好啊？知道吗？他看起来为什么不开心？你还记得他为什么不开心吗？他一个眼睛张着，他一个眼睛发。哦，反正他就是不开心，就对了，眼睛真的大大的。Very grumpy bird， 我们跟他一起去看看他为什么心情不好吧。哦、grumpy bird， 它其实叫 grumpy bird， 没有的 very 哦。When Bird woke up, he was grumpy。他一醒来，眼睛一睁开，心情就不好了。为什么？ He was too grumpy to eat. He was too grumpy to play. In fact, he was too grumpy to fly. Look like I'm walking today, said Bird. 哦，他心情不好，不想吃东西，心情不好，不想玩。然后呢，重点是他心情不好，不想飞哦。所以他说：“看来我今天要走路了。”所以他走。Walking. Bird walked past sheep. Good morning, Bird, said sheep. What are you doing? Walking, said Bird. Nice, said sheep. I'll keep you company. Keep you company. 哦，所以娘娘继续走，经过了路上看到了一只羊。羊羊说：“早安啊，娘娘，你在做什么呢？”走路。真好，我跟你一起走吧。可是羊羊加入了小鸟散步的行列哦。Bird walked past Rabbit. Hi there, Bird, said Rabbit. What are you doing? I am walking, said Bird. It's no fun. Oh, I could use some exercise, said Rabbit. I'll walk too. 接着他们羊羊跟小鸟呢，经过了一个地方，遇到了兔子。兔子说：“你好啊，娘娘，你在干什么呢？”我在走路啊，一点都不好玩。真的吗？我很需要运动哎，我跟你一起走吧。所以小兔子也加入他了。接着呢，他们继续走。Bird walked past Raccoon. Hi, Bird, said Raccoon. What are you doing? I'm walking, snapped Bird. What does it look like? Oh, it looks like fun, said Raccoon. I'm coming too. 接着他们遇到了一只小狸猫哦。小狸猫说：“你好，鸟鸟，你在做什么啊？”我在走路啊，我在散步啊。不然你觉得我看起来像在做什么？看起来很有意思哎。你小狸猫说：“我也跟你一起去。”走着，他们又遇到了谁啊？Bird walked past Beaver. Hello, Bird, said Beaver. What are you doing? Let me give you a hint, said Bird. You do it by placing one foot in front of the other. Oh, walking, gasped Beaver. I love walking. 接着他们遇到了一只水獭。水獭说：“你好啊，鸟鸟，你在做什么啊？”鸟鸟心情很不好的说：“好，我给你个提示，就是你把一只脚放在另外一只脚前面，然后再把另外一只脚放到第二只脚的前面，就这样子。”水獭说：“你一定是在散步，在走路，对不对？我最爱散步了。”于是水獭也加入他们的行列了哦。Bird walked past Fox. Good day, Bird, said Fox. What are you doing? 鸟鸟心情很不好的说 ：“Why does everyone want to know what I'm doing?” shouted Bird. I'm just walking, okay? Okay, said Fox. Let's go. 接着他们遇到了一只狐狸哦。小狐狸说：“哦，日安，早安，是吗？是日安。小鸟，你在做什么呢？”然后小鸟心情非常的不好。他说：“为什么每个人都要管闲事，都想知道我在干什么？我在散步。”
狐狸就说：“哦，好啊，那我们一起走吧。”一行人呢就这样走。Bird walked, the other animals walked. 兔兔走了，狸猫走，绵羊走，小松鼠走，狐狸走，大家跟着小鸟一起走。然后呢 ，Bird stopped， 鸟鸟停住了耶。The other animals stopped. 哦，鸟鸟停住，其他动物们也停住了。Birds stood on one leg. 鸟鸟单脚站哦。The other animals stood on one leg. 其他的小动物们，兔子、狸猫、绵羊，我第一次看到绵羊单脚站，好厉害！小松鼠还有狐狸，其实大家我都没看过任何动物单脚站，其他动物也都单脚站立哟。那个，走吧，那个不好像没有心情了。他心情好像变好了耶！你看，你有没有发现他表情没那么臭了？大家跟着他一起单脚站立。Bird jumped, boom. The other animals jumped, boom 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 boom. 哦，其他小动物也跟着小鸟跳了起来。你看，他看起来心情好多了，是不是？ Hey, this is fun, said Bird. 小鸟突然发现真有趣哎，真有趣！其他动物都跟着它一起做动作。Come on, said Bird. Who have forgotten all about being grumpy? Let's fly back to my nest for a snack. 哦，小鸟说：“来吧，来吧。”它这时候已经忘记他的坏心情，他说：“跟着我来，我们一起飞回我的小窝，去吃点心吧。”重点是，兔子会飞吗？绵羊会飞吗？小狐狸会飞吗？松鼠会飞吗？狸猫会飞吗？哦，这不是松鼠，这是水獭。水獭会飞吗？狸猫会飞吗？它们不会飞耶。它们怎么飞的？但是小鸟的心情变好咯。And they did. 其他小动物跟着它一起回到它的小鸟窝吃点心哦。所以你看，坏心情是一个人的选择哦。你可以好心情啊，是不是？他们瞪大了眼睛。他们瞪大了眼睛啊！大家都在看小鸟吃点心呢。你要不要吃小鸟的点心？你要不要来一条小虫？要吗？要。好，那你自己拿。呀，可不好吃，恶心哦。会恶心吗？会。不要，只是看小鸟很爱呢。其他的小动物也觉得好像有点奇怪，没有想要吃的样子。那你吃一口，怎么样？他没有心情。他没有心情不好了。所以坏心情、好心情是会影响别人，也会受人影响，然后也是你自己可以决定要好心情还是坏心情的，是不是 ？Here's a cure all for a bad mood. After all, don't you ever feel grumpy? 所以有好朋友的陪伴，心情就不再坏了。The end.